রেফার আইছে আর কি। আচ্ছা, তো খুবই খারাপ কন্ডিশনে আইছে। এটা আমার সম্ভবত যা দেখলাম আমি, সম্ভবত এটা নিউমোনিয়া উইথ সেপটিক শক আর কি। পুরা ব্লাডে আপনার ইনফেকশন হয়েছে এবং লাগছে প্রাথমিক ধারণা। তো আমার যা যা প্রয়োজন আমি দিচ্ছি যতদূর করার, বাকি তো আমি ট্রাই করছি, ওরা রেফারের অপশনও দিছি। তো ওরা কিছু ওরা যেতে পারতো না ওরা তো আমাদের কাছে কমপ্লেন করছে যে আপনি রেফারের অপশন দিয়েছেন না, ছোট্ট কাগজ একটা দিয়ে ওষুধ আনার জন্য বলেছিলাম। না না আমি ওষুধ লেখা দিচ্ছি আনবার জন্য, ওরা রেফার অপশন দিচ্ছি। ওরা আপনারা আমারও কইছেও তারা যে আমি যতটুকু করে ট্রাই করতাম, এখন তারা যেতে পারতো না। কিন্তু তারা তো আমাদের কাছে কমপ্লেন করছে যে চিকিৎসা পরিষেবা ঠিকভাবে পাইছে না। কোনো ডাক্তার আর বাচ্চাটা যে যে টাইমটা মারা গেছে এই টাইমে আপনি প্রাইভেট প্র্যাকটিস করতেছেন। প্রাইভেট প্র্যাকটিস তো দেখেন 4টার পরে আমি প্রাইভেট করতেই পারি। আমি তো হসপিটাল স্টেশনে আছি। আপনি তো একজন বিশেষজ্ঞ। হ্যাঁ অবশ্যই। ট্রিটমেন্টের যদি ধরেন ট্রিটমেন্টটা এরকমভাবে যেভাবে করছেন সেটা তো ট্রিটমেন্ট পাওয়া গেছে না তাদের অভিযোগ। তারা অনেক অভিযোগ দিতে পারে, বাট আমি আমার থেকে চেষ্টা করছি। যে সময় কল দিয়েছে ইমার্জেন্সি ডক্টর, আমি কয়বার দেখছেন আপনি? যে সময় কল দিয়েছে সে সময় গিয়ে দেখিয়েছি। একজন ডাক্তার দেখছে, তারপরে তো আর ডাক্তার গেছে না। একটা ইমার্জেন্সি হাসপাতালে তো আমরা পরিষেবা দিই, একবার একজন ডাক্তার গেছে তাদের অভিযোগ, এরপরে আর কোনো ডাক্তার গেছে না ইমার্জেন্সি। ইমার্জেন্সি অ্যাকচুয়ালি এমন না, ইমার্জেন্সি ডক্টর দেখছে, উনি আমারে কল করছে, আমি গিয়ে দেখছি, আমার নোট আছে। এরপরে উনি গিয়ে আবার দেখছে, আমি ট্রাই করছি আবার। না তার কাছে একটা ভিডিও আছে যে অনেকক্ষণ ধরে বাচ্চাটা ইয়ে করতেছে, সমস্যা হইতেছে, ডাক দিছে, কেউ আইছে না অনেকক্ষণ ধরে, তারা তো অনেক সময়। ওই টাইমে আপনি প্রাইভেট চেম্বারে ছিলেন। প্রাইভেট চেম্বার দেখেন 4টার পরে আমি চেম্বার করতেই পারি। অফিসিয়ালি অন কলও আপনি যাইতেন না 4টার পরে? না কেন যেতাম না, অবশ্যই যাবো। না এটাই তারা কইছে ফোন করে হয়েছে। আপনার কি কল করছে, মানে 4টার পরে আর কল করছে? আমি তো দিয়ে আইছি নোট, আমার টাইমটা দেখে আমি কোন সময় দিয়ে আইছি, 4:15 আমি দিয়ে আইছি। মানে আপনি আজকে দিনে একবার দেখছেন, মানে আজকে দিনে বলতে ভর্তি হওয়ার পরে একবার দেখছেন নাকি? হ্যাঁ দেখেছি। এরপর আর দেখছেন না? না আপনার হাসপাতাল থেকে কোনো কল করা হয়েছে না? হাসপাতাল থেকে কল করছে, এরপর তো আমি গেছি। একবারই তো গেছেন আপনি। হ্যাঁ হ্যাঁ, পেশেন্ট আইছে তো একটু আগে। না 2টার দিকে পেশেন্ট না 2টার দিকে আইছে না, আর পরে আইছে ধরুন 3টার দিকে আইছে পেশেন্ট। মারা তো গেছে কিছুক্ষণ আগে। 5:30। এর মাঝে তো আপনি আর গেছেন না? আমি গেছি 4:30টার সময়। তো একবারে দেখছেন? 4:15 থেকে 4:35-40 অব্দি আমি আসলাম। না দেখছেন তো একবার? হ্যাঁ দেখছি। ঠিক আছে। से 2:30 में हम लोग को रेफर दिया, इधर आया था 3:30 में। हर इसके बाद हम लोग इधर एडमिशन हुआ, लेकिन डॉक्टर तो एक बार भी जाकर नहीं देखा। तो देखने पर एक और डॉक्टर आया था, उसने थोड़ा ट्रीटमेंट किया, उसके बाद बोला, कुछ भी नहीं बोला, जीजू को बोला था रेफर देगी। उसके बाद जीजू दवाई लेने आया था, दवाई लेकर गया तो सिस्टर को पूछा था रेफर, और सिस्टर लोग बोला जो बोलना है हम लोग को बोलो, डॉक्टर से क्या काम है। तो उस लोग तो हम लोग मतलब बेबी के सांस की प्रॉब्लम हो रहा था, वो लोग आया नहीं है देखने के लिए भी। तो उसमें इतना टाइम रहा हम लोग उधर बैठ के, ना सिस्टर आया ना डॉक्टर आया, ना हम लोग आगे कुछ भी बोला नहीं है। बाद में सिस्टर लोग आया था, उसने जो सिलेंडर देने के लिए दिया था वो लोग खुल कर चला गया। कब बच्चे का देहांत हो गया, कितने टाइम पे? कितने टाइम के मतलब 5 के ऊपर बस गया, उस टाइम पे हो गया ठीक 5 बज गया। मतलब उसकी पहली सांस की प्रॉब्लम होगा, 10 मिनट के ऊपर रहा सांस की प्रॉब्लम हो रहा है। जब से आया तब से मतलब ऑक्सीजन चल रहा था उसको। आपका घर कहाँ है? हमारे घर है मोनोगर, और दीदी का घर है मोनोगर बेटा घर। डॉक्टर आने से माने ये घटना नहीं होता, ऐसा लग रहा है क्या? हाँ, क्योंकि डॉक्टर अगर बोलते हम लोग इधर ट्रीटमेंट नहीं कर सकते, अगर दूसरा हॉस्पिटल में तो रेफर दे सकती थी, वो भी नहीं किया। माने डॉक्टर अच्छी तरह से ट्रीटमेंट नहीं किया, ऐसा? डॉक्टर तो ट्रीटमेंट किया ही नहीं। अगर ट्रीटमेंट करती है तो डॉक्टर आ जाती ना साथ में। अगर बेबी को कुछ प्रॉब्लम हो रहा है उसको तो आनी चाहिए थी। जो चाइल्ड स्पेशल था डॉक्टर वो आया क्या? वो नहीं आया, एक आया था, वो लोग बोला था चाइल्ड बेबी मतलब चाइल्ड डॉक्टर है, वो थोड़ा ट्रीटमेंट किया था, सेलेन दिया था और क्या क्या करने के लिए बोला, वो लोग सिस्टर ने किया। उसके बाद तो और जो डॉक्टर बैठा है उसका जो जिसका देवी है वो थोड़ा आया था, देख कर चला गया। कितने साल का है ये? उसका मतलब 1 मंथ 7 डे हो गया ओनली। अब क्या चाहते हैं, अभी क्या चाहते हैं आप? हम लोग मतलब ऐसे डॉक्टर अगर ट्रीटमेंट के रहेगा तो लोग कैसे रहेगी। हम लोग तो इतने दूर से आया डॉक्टर के ऊपर भरोसा करके ना, तो लोग तो ट्रीटमेंट भी ठीक से किया ही नहीं है। तो हम लोग किसके ऊपर भरोसा करो, डॉक्टर तो देखता नहीं है ना।
इस तरह का ट्रीटमेंट करेंगे तो लोग तो अगले माने तो हम लोग तो डॉक्टर को भगवान मानता है, वो लोग तो ऐसा ही कर रहा है जो जैसे डॉक्टर तो भगवान कैसे मानो अभी।